অউ মুনাজাতর বাদে হজরত ইছায় তান সাহাবী অকলরে লইয়া কিদ্রন নামর এক ফাড়িয়া খাল ফার অইয়া গেলা। গিয়া তারারে লইয়া এক বাগানর ভিতরে হামাইলা। বেইমান ইহুদায় ই জাগা চিনতো, কারণ ইছায় আগে বউতবার সাহাবী অকলরে লইয়া অনো বইছইন। এর মাঝে বড় ইমাম আর ফরিশি অকলে অউ ইহুদার লগে একদল সিপাই আর বয়তুল মুকদ্দসর কয়জন পুলিশ ফাটাইলা। ইহুদায় তারারে লইয়া অনো আইলো। অউ সময় তারার আতো লেম, মুশাল আর অস্ত্রশস্ত্র আছিল। ইছায় আগ থাকিউ হকলতা জানতা, তান উফরে কিতা ঘটবো। এরলাগি তাইন আগুয়াইয়া আইয়া তারারে জিকাইলা, "আপনারা কারে তুকাইরা?" তারা কইলা, "নাসারত গাঁওর ইছারে।" তাইন কইলা, "আমিউ হেইন।" অউ সময় বেইমান ইহুদাও তারার লগে আছিল। ইছায় যেবলা কইলা, "আমিউ হেইন", ইখান হুনিয়াউ তারা করেদি গিয়া মাটিত পড়ি গেলা। তাইন হিরবার তারারে জিকাইলা, "আপনারা কারে চাইরা?" তারা কইলা, "নাসরত গাঁওর ইছারে।" তাইন কইলা, "আমি তো কইলাম, আমিউ হেইন। আপনারা যুদি আমারেউ তুকানিত আইন, তে আমার লগর এরারে ছাড়ি দেউক্কা।" আসলে ইলা ঘটলো, যাতে ইছায় আগে যেতা কইছলা, অতা পুরা অয়। তাইন কইছলা, "বাবা, তুমি যেরারে আমার আতো সঁপিছো, এরা একজনরেও আমি খুয়াইছি না।" অউ সময় শিমন ফিতরর লগে এখান তলোয়ার আছিল, অখান বার করিয়া তাইন ফরধান ইমামর গুলামর ডাইন কান কাটিলিলা। ই গুলামর নাম আছিল মালকুস। এরলাগি ইছায় ফিতররে কইলা, "তুমার তলোয়ার খাফো হারাও। গাইবি বাফে আমারে যে মুসিবতর ফিয়ালা দিছইন, ইকটার স্বাদ আমি লইতাম না নি?" অউ সময় সিপাই অকলে, ফরধান সিপাইয়ে আর বয়তুল মুকদ্দসর পুলিশ অকলে ইছারে ধরিয়া বান্দিলিলো। বান্দিয়া পয়লা তারা হাননর গেছে লইয়া গেলো। ই হানন আছলা হউ বছরর ফরধান ইমাম কায়াফার হউর। অউ কায়াফায় আগে ইহুদি নেতা অকলরে কইছলা, "আস্তা জাতি বিনাশ অওয়ার চাইতে হকলর বদলা একজনর মরণ আরো বালা।" অউ সময় ফিতর আর আরকজন সাহাবি ইছার খরে খরে গেলা। অউ সাহাবিরে ফরধান ইমামে চিনতা। এইন ইছার লগে অইয়া ফরধান ইমামর বাড়ির উঠানো হামাইলা। অইলে ফিতর বাইরে গেইটর গেছে উবাই রইলা। তে ফরধান ইমামর পরিচিত ইছার অউ সাহাবি বারে গিয়া ফারাদার বেটিরে কইয়া ফিতররে ভিতরে আনাইলা। অউ বেটিয়ে ফিতররে কইলো, "তুমিও এন মুরিদ নি?" ফিতরে কইলা, "না, না, আমি নায়।" অউ সময় খুব শীত পড়ছিল। এরদায় সিপাই আর গুলাম অকলে উঠানো আংরা দি আগুইন ধরাইয়া আগুইন তাবানিত লাগলা। ফিতরেও তারার ধারো উবাইয়া আগুইন তাবাইলা। অউ সময় ফরধান ইমামে ইছারে তান উম্মত আর তান তালিমর ব্যাপারে জিকাইলা। ইছায় জুয়াফ দিলা, "আমি মানষর সামনে খুলামেলা মাতিছি। ইহুদি অকল যেখানো জমা অইন, অতা মসজিদো আর বয়তুল মুকদ্দসো হামেশা তালিম দিছি। আমি তো লুকাইয়া কুন্তা কইছি না, তে আমারে আর কেনে জিকাইরা? আমার তালিম যেরা হুনছে, তারারেউ জিকাউক্কা। আমি যে তালিম দিছি, ইতা তারার জানা আছে।" ইছার ই জুয়াফ হুনিয়া কান্দাত যে সিপাই অকল উবা আছলা, এরা একজনে তানরে চড় মারিয়া কইলো, "তুই ফরধান ইমামরে অলা জুয়াফ দিরে নি?" তাইন কইলা, "আমি যুদি বাদ কুন্তা কইয়া থাকি তে কউক্কা, আর বালা মাত মাতিলে আমারে মাররা কেনে?" অউ সময় হাননে বান্দা হালতে ইছারে ফরধান ইমাম কায়ফার গেছে ফাটাই দিলা। সাহাবি শিমন ফিতরে যেবলা আগুইন তাবাইরা, অউ সময় মানষে তানরে কইলো, "তুমিও তার লগর একজন সাহাবি নি?" ফিতরে দুসরা বার অস্বীকার করি কইলা, "না, না, আমি নায়।" ফিতরে যার কান কাটিছলা, তার এক কুটুম আছিল ফরধান ইমামর গুলাম। হে কইলো, "আমি বাগানর ভিতরে অগুর লগে তুমারেও দেখলাম না নি?" ফিতরে হিরবার অস্বীকার করলা, আর লগে লগেউ মুরগায় বাং দিলাইলো। ইহুদি নেতা অকলে বিয়ানে ইসারে কায়েফার গেছ থাকি রুমান বাদশার ফরধান হাকিম ফিলাতর টঙ্গিত লইয়া গেলা। অইলে তারা বাড়ির ভিতরে হামাইলা না, যাতে বেদ্বীন হাকিমর বাড়িত হামাইয়া নাফাক না অইন, বরং ফাক সাফ রইয়া আজাদি ইদর খানি খাইতা পারইন। এরলাগি রুমান হাকিম ফিলাত বারে আইয়া জিকাইলা, "ই বেটার বিরুদ্ধে তুমরার নালিশ কিতা?" তারা কইলা, "হে অপরাধ না করলে তো আপনার গেছে আনলাম না অনে।" ফিলাতে তারারে কইলা, "তুমরা তারে লইয়া যাওগি, গিয়া তুমরার শরীয়ত মাফিক বিচার করিলাও।" ইখান হুনিয়া তারা ফিলাতরে কইলা, "কুনু মানষরে জানে মারার মতো সাজা দেওয়ার ক্ষমতা আমরার আতো নাই, খালি রুমান অকলর আতো আছে। নিজর মউত কিলান অইবো, ইসায় ইখান আগেউ কইছইন, তে ইতা অইলো যাতে তান অউ কথা ফলে।" তেউ ফিলাত হিরবার টঙ্গির ভিতরে হামাইলা, আর ইসারে ডাক দিয়া কইলা, "ওবা, তুমি কিতা ইহুদি অকলর বাদশা নি?" তাইন জুয়াব দিলা, "আপনে নিজে অউ কথা কইরা, না মানষে আমার ব্যাপারে আপনারে কইছে?" ফিলাতে জুয়াব দিলা, "আমি কিতা ইহুদি নি? তুমার নিজর জাতির মানষে আর বড় ইমাম অকলে তুমারে আমার আতো দিছে। কও, তুমি কিতা করছো?" ইসায় কইলা, "আমার বাদশাই ই দুনিয়ার নায়। আমার বাদশাই যুদি অউ দুনিয়ার অইতো, তে ইহুদি নেতা অকলর আতো আমি না পড়ার লাগি আমার মানষে লড়াই করলো অনে। অইলে আমার বাদশাই তো ইনর নায়।" ইখান হুনিয়া ফিলাতে ইসারে জিকাইলা, "তাইলে তুমি কিতা বাদশা নি?" ইসায় কইলা, "আপনেউ তো কইরা, আমি বাদশা। হুনউক্কা, হকর পক্ষে সাক্ষী দেওয়ার লাগি আমি দুনিয়াত আইছি। যারা হকর লগে আছে, তারা আমার কথা হুনে।" ফিলাতে তানরে কইলা, "তে হকখান কিতা?" অখান কইয়া তাইন হিরবার বারে গিয়া ইহুদি নেতা অকলরে কইলা, "আমি তো এর কুনু দুষ পাইছি না। অইলে তুমরার তো একটা রেওয়াজ আছে, আজাদি ইদর সময় আমি একজন কয়েদিরে খালাস দেই। তে তুমরা চাও নি আমি ইহুদির অউ বাদশারে ছাড়ি দিতাম?" ইখান হুনিয়া তারা চিল্লাইয়া কইলো, "না, না, এরে না, বারাব্বারে ছাড়ি দেউক্কা।" অউ বারাব্বা আছিল এক ডাকাইত।